แล้วบ่ต้องไปวางแผนถึงอนาคตดอก ใช้ชีวิตอยู่ในปัจจุบัน หลายๆ คนกังวลเรื่องอนาคตชาติหน้า ชีวิตหลังความตาย ไปให้ความสำคัญอิหยังกับชีวิตหลังความตาย คือบ่ให้ความสำคัญปัจจุบันขณะชีวิตที่มีชีวิตอยู่นี่เองเนาะ ตายแล้วจักสิได้ไปสวรรค์บ่ จักสิไปนรก ไผก็ปรารถนาสวรรค์เด้ มันแปลกบ่ล่ะ เป็นหยังคือปรารถนาแต่สวรรค์เนาะ แต่ว่าการกระทำมันบ่เป็นสวรรค์ติ นั่นแหละ จะไปพะวงพะวังอิหยังกับชีวิตหลังความตาย เฮ็ดปัจจุบันให้ดีที่สุดเถอะ แล้วก็บ่ต้องไปตามหาอดีตดอก มันยาวนานเกินไป ถึงแม้นว่าบางครั้งเพิ่นสิยกอดีตนิทานขึ้นมาเว้า ธรรมบท อดีตนิทาน ธรรมบทต่างๆ เป็นบท เป็นต้น เป็นตัวอย่าง เป็นคติ เป็นแนวสอนใจเตือนใจ ว่าทำบุญแบบนี้ไปสวรรค์ ทำบาปแบบนี้ไปนรก จั่งซี้นะ เพิ่นก็เว้าเพื่อว่าให้ลงที่ปัจจุบันให้ดีที่สุดนั่นแหละ สรุปว่าอดีตมีมาแบบนี้ เลยไปตกแบบนรกแบบนี้ เปรตแบบนี้ อดีตมีมาแบบนี้ ก็ไปสวรรค์แบบนี้ แต่ว่านั่นยังบ่เป็นการพ้นนะ บัดนี้เฮาสิกัง ถ้าเฮามาเฮ็ดในปัจจุบันดีแล้ว ถ้าทำดีแบบนี้ก็ไปสวรรค์ ทำเลวแบบนี้ไปนรกเนี่ย เพิ่นเทียบให้เฮาเข้าใจ เราให้รวมลงมาใช้ชีวิตในปัจจุบัน บ่ต้องไปกังวลกับชีวิตหลังความตายหรอก ถ้าปัจจุบันทำดีที่สุดแล้ว ปัจจุบันวางได้แล้ว มันก็บ่ต้องเกิดต้องตายเท่านั้น นั่นแหละ ว่าเฮาเฮ็ดปัจจุบันให้ดีที่สุด แล้วบ่ต้องไปกังวลข้องคากับบุคคลผู้อื่นอีกดอก ขนาดพ่อขนาดแม่นี่ก็เอาให้กันบ่ได้แหม ตั้งแต่พวกเจ้าเป็นพ่อเป็นแม่มานี่ เคยสอนลูกให้ลูกเป็นพระอรหันต์บ่ มีผู้ใดสอนลูกว่า ลูกเอ้ย ใหญ่ขึ้นมานี่เด้อ เป็นพระอรหันต์ให้แม่แหน่เด้อหล่า ให้พ่อแหน่เด้อ นี่ มีจักคนอยู่บ่ บ่มี มีแต่ว่าให้เป็นเจ้าเป็นนายเนาะ ให้เป็นเจ้าเป็นนายเด้อ ซั่น ถ้าผู้ใดน่ะสีดำๆ แหน่ก็ว่าให้ไปเอาผัวฝรั่งโลด อุ้ย ก็บอกมันไปเอานิโกรแหน่ เอาแต่ฝรั่งหลายเนาะ ใหญ่ขึ้นมาไปเอาผัวนิโกรเด้อหล่า ก็บ่ว่าเนาะ ไปเอาผัวเขมรเด้อ จั่งซี้ก็บ่ว่า แม่นว่าซั่น เห็นบ่ล่ะ มันมีแต่ไปหากังวลกับอนาคต ให้เอาฝรั่งมันจั่งรวยวะเนาะ จั่งซั่นดีเด้ล่ะ เป็นเจ้าเป็นนายมั่ง มันก็เป็นอยู่แล้ว พวกเจ้าที่เป็นขี้ข้ามัน จั่งว่าอย่าไปกังวลกับชีวิตหลังความตาย เอาปัจจุบันให้ดีที่สุด บุคคลที่เฮาฮัก พ่อกับแม่ ผัวกับเมีย ลูก หลาน นี่แหละ พวกเจ้าฮู้จักบ่ว่านี่เป็นสายใย นี่แหละสายใย นี่แหละสายสัมพันธ์ นี่แหละความอาลัย นี่แหละความอาวรณ์ อันนี้แหละเหตุแห่งการเกิดมากที่สุด สัตว์ทั้งหลายเวียนว่ายตายเกิดมากที่สุด เพราะความรัก ความอาลัย คือวางแผนอันย้านเขาบ่รวย นั่น คิดปรุงแต่งไปได้บัดนี้ คิดนึกไปให้เขาเป็นแบบนั้น เขาเป็นแบบ วางแผนไป บ่มีเงินเรียน กู้ยืมมาให้เรียน เรียนจบมาแล้ว หาให้ อันใดพอเอาเงินยัดได้ หายัดให้ นี่มันธรรมดาเด้ ถ้าตายในระหว่างท่ามกลางที่เฮาไปแต่งทางให้เขาอยู่นั่นน่ะ ด้วยความ